আসমানে আর জমিনে মুনাজারা অইলো, বহস অইলো। বহস বুঝইন নি? তর্ক বিতর্ক অইলো, কে বালা। বাট্টি করি খালি আসল টুকরা কইয়ার। আসমানে দলিল দিলা জমিনরে যে তুইন আমার থাকি বালা কিলা অইবে? কারণ আল্লায় ফরমাইছইন, "ফি লাউহিন মাহফুজ।" কোরআন শরীফরে আল্লাহ তাআলায় আরশে মুআল্লাত লেখিয়া হেফাজত করি রাখছইন। আর আরশ আসমানো না জমিনো? আসমানো। জমিনে কইলো, আসমানে কইলো, আমার বুকর উপরে কোরআন শরীফ লেখা আছে, তোর কুনুখানো লেখা আছে? জমিনে কইলো, হায়রে বেটারে, এক বেটাগিরি দেখাই যায়। তুমার তো মাত্র ক জাগাত লেখা, মাতুক্কা তে, এক জাগাত লেখা। আর আমি অউ জমিন, আমার বুকুর উপরে লক্ষ লক্ষ লৌহে মাহফুজে ঘুরের। বুঝছইন নি কিলা? অউ অনো যে বারিক বারিক ফুয়াইন দেখরা, ইতার মাঝে বউতগু হাফিজ সাব অইগেছে। মাতইন না কেনে? ইলা লক্ষ লক্ষ হাফিজ অকলর সিনার মাঝে কোরআন শরীফ তোয়া আছে নি না নাই? এরলাগি জমিনে কইলো, তুমার তো এক জাগাত তোয়া, আসমানে কইলো, জমিনে কইলো আসমানরে, তুমার এক জাগাত কোরআন শরীফ তোয়া, আর আমার লক্ষ লক্ষ লৌহে মাহফুজো কোরআন শরীফ তোয়া। তুমি আমার থাকি পজিশনে কিলা বড় অইবায়? এই যে লক্ষ লক্ষ হাফিজ সাব অকল জমিনর বুকুর উপরে আছইন, রাইত দিন 24 ঘন্টা দেখউক্কা খালি কল্লা ঝুলাইরা আর কোরআন শরীফ তিলাওয়াত কররা। সুবহানাল্লাহ বড় করি কউক্কা। এরলাগি আমরার ই কিতাবর নাম অইলো কোরআন। আমরার ইখানর নাম কিতা? কোরআন। আর লগে মজিদ লাগাইল কেনে? তার গুণ। সুবহানাল্লাহ বড় কউক্কা। আর অখানো বিরাট একটা রহস্য আছে। কইলা আমার কোরআনর মাঝে ইলা গুণ আছে, যেইন কোরআনে করিম তিলাওয়াত করবা, যেইন কোরআন শরীফ তিলাওয়াত করাইবা, যেইন কোরআন শরীফ অনুযায়ী আমল করবা, তিনোটা আছে জানি। কোরআন শরীফ তিলাওয়াত করবা, কোরআন শরীফ বুঝবা, বুঝাইবা, কোরআন শরীফ অনুযায়ী, মাতউক্কা, আমল করবা। আমি আল্লাহ রব্বুল আলামিনে জমিনো তারার মর্যাদা বাড়াই দিমু, আর আখেরাতো তারার মর্যাদা বাড়াই দিমু। মজিদ মানা সম্মান দেনেওয়ালা। কিলা? আপনার 7 বছরর ফুয়া মুরাদগঞ্জ মাদ্রাসাত হাফিজি পড়ে, তে বাফে কিতা ডাকইন? কও বা, বড় করি কও। মামুয়ে কিতা ডাকইন? মাইয়ে কিতা ডাকইন? হাফিজ সাব। 7 বছরর বাইচ্চা, আবো মাঝে মাঝে ঘরো মুতি দে। কিন্তু কোরআন শরীফর লগে তার সম্পর্ক অই যাওয়ার কারণে আল্লায় সম্মানসূচক শব্দটা লাগাইয়া দিলাইছইন অউ মুতরা অবস্থাত। বড় করি সুবহানাল্লাহ পড়উক্কা।